이젠 여기서도 막 쌩얼로 못 돌아다니겠네. 아무튼 들킬 뻔. 야, 너. 너 엄마한테 쓸데없는 소리하면 가만 안 둔다. 뭐, 뭐, 뭐. 바이크? 그건 아줌마와의 약속이라 내가 장담을... 또라니. 뭐, 뭐지? 아, 너 전에 일진 애들한테 맞고 있던 거? 그게 아니면... 그 니가 또 원죄를 지었을까나? 아, 이 소때를 삭폭에 걸릴 뻔한 거! 네, 안 하지, 안 해. 내가 또 입이 존무겁게. 아휴, 완전 사고농치구만. 아휴, 완전 사고농치구만. 아, 다시 봐도 겁나는 겁이... 아휴, 다시 봐도 겁나는 겁이...